캠핑의 낭만을 더해줄 조선 땔감 참나무 장작을 소개할게요. 국내산 최고급 참나무로 만든 이 장작은 10kg부터 20kg까지 다양한 용량으로 준비되어 있답니다. 10% 이하의 낮은 함수율 덕분에 단 30초 만에 불이 확 붙고요. 100도 이상 고온 살균 건조와 3중 방수 포장으로 곰팡이 걱정은 싹 덜어냈어요. IBC 건조망 보관으로 습기 없이 쾌적하게 보관할 수 있고 자체 생산 시스템과 6개월 이상 자연 건조, 그리고 열풍 건조까지 거친 정말 명품 장작이랍니다. 캠핑, 불멍, 화목난로, 화로대 어디서든 최고의 화력을 경험해보세요. 특히 낮은 함수율로 빠른 착화가 가능하고 꼼꼼한 건조와 포장으로 곰팡이 걱정 없이 사용할 수 있다는 점이 큰 장점이에요. 국산 최고급 참나무만을 사용하고 철저한 건조 관리 시스템으로 만들어져 캠핑이나 난방에 최적화된 고품질 장작이랍니다. 실제로 사용해보신 분들도 불이 금방 붙고 오래 타서 만족스럽다는 후기가 많아요. 습기 걱정 없는 꼼꼼한 포장도 정말 마음에 든다고 하시네요. 캠핑 장작으로 조선 땔감 참나무 장작 20kg을 구매하신 고객님은 박스 포장부터 꼼꼼함에 놀랐고 장작 상태도 아주 좋으며 불이 잘 붙고 오래 타는 것에 만족하셨어요. 캠핑 가서 바베큐 할 때도 화력이 좋아 요리가 금방 끝났다고 합니다. 가격 대비 성능 최고라고 하시네요. 처음 캠핑용 장작을 온라인으로 구매해보신 분도 조선 땔감 제품의 품질에 아주 만족하셨는데요. 국산 참나무라 냄새도 좋고 타는 동안 연기도 많이 나지 않아 좋았다고 해요. 3중 방수 포장 덕분에 습기 걱정 없이 보관할 수 있다는 점도 마음에 들어 캠핑장에서 불멍하기 딱 좋다고 추천해 주셨습니다.